광고 기계식 키보드의 혁명 블루투스와 유선에서 모두 OK. 이 제품 뭐지? 기계식 키보드를 찾고 계신가요? 이 제품은 아울라 독거미 유무선 블루투스 기계식 키보드인데요. 게이밍 기능도 포함되어 있어 게임할 때 진짜 좋습니다. 백라이트 기능까지 있어서 어두운 곳에서도 사용하기 딱이죠. 블루투스 연결로 유선과 무선 다 가능하고요. 유연하게 사용할 수 있습니다. 또한 내구성이 뛰어나서 오랫동안 사용해도 문제 없을 거예요. 어때요? 게이머에게는 필수템 아닐까요? 이거는 진짜 괜찮은데요? 바로 추천 갑니다.